저희가 지금 왜 장작을 던지고 있냐면 이제 날씨가 추워질 경우에 저희가 장작을 떼고 있습니다. 근데 이 장작의 양이 정말 많아 보여도 한 벽을 가득 채우고 있어도 사실은 하루 이틀이면 다 쓰거든요. 생각보다 장작을 많이 먹어서 일반 사람들이 생각하는, 저도 처음에 그렇게 생각했지만 생각했던 양보다 훨씬 많은 양의 장작을 패고 날라야 해요. 고생하셨습니다. 겨울에는 한 장갑 2개 깨야 돼요. 2개 깨야 돼. 저희가 이제 장작을 방금 다 날랐어요. 아, 이제 혼자 다 나르신 것 같은데? 아이고, 저희 봉사자분들과 같이 했죠. 저희가 이제 대형견 견사를 가서 이제 견사 청소를 진행할 겁니다. 같이 가시죠. 쟤 아무튼 물 것 같아. 물 것 같아. 아, 물진 않아요. 짖기만 해요. 어머, 늑대인데요, 늑대? 여기를 한번 청소를 해보겠습니다. 싼똥. 이 친구들이 싼똥을 치워주면 이 형은 내가 진짜 함께 해야겠다, 그럴 수 있거든요. 제가 똥을 한번 치워보도록 하겠습니다. 오이시 이키야, 일로와. 일로와, 이키. 누가 익히죠? 지금 오고 있는 친구 있죠? 예. 이 친구가 이키거든요? 이키 일로와. 아유, 역시 이키 일로와. 다스 일로와. 아, 이름을 되게 다 알고 야, 계시네요. 저 같은 경우는 봉사한 지 야, 동생들 앞에서 뭐 하는 거다 지금. 너 너무 민망. 내려가자. 네, 봉사진 인터뷰 한번. 네, 하시죠. 아니, 뭐, 그냥 가세요? 질문을 그러게요. 네. 대형 견사 청소하실 분 좀 모집을 한번 해볼게. 볼까? 저희 한번 여쭤봐봐 다. 저희 대형 견사 청소하러 갈 건데 같이 가세요? 네. 네, 부담 주시면 안 가셔도 돼요. 네, 재밌습니다. 또 와일드 하거든요, 친구들이. 또 교감 시도하고 있는데 교감 어떻게 하는지 알려드리겠습니다. 와, 얘 막 뛰어와. 근데 왜 이렇게 살 빠진 거야. 그래요? 야, 가자! 지금 여기는 대형견들이 모여있는 아랫견사입니다. 보통 여기는 강아지 친구들이 크기 때문에 견사 하나하나에 지금 물이 지어 있는데요. 저희는 견사 한 곳 한 곳 돌아다니면서 같이 청소를 할 거예요. 같이 가시죠.